반갑습니다. 구독자 여러분 안녕하십니까. 금태산 약초입니다. 오늘 11월 6일 우리 저녁에 좀 비가 좀 내렸고 지금 기온이 좀 많이 떨어졌습니다. 이렇게 뭐 산돌배도 잎을 다 떨구고 열매만 조금 달려 있는데 올해는 산돌배가 좀 흉년인 것 같습니다. 이런 수백 년 된 이런 나무에서 달리는 산돌배는 요즘 환절기라서 호흡기 질환 환자들이 상당히 많은 것으로 알고 있습니다. 그리고 또 뭐 주위를 알으니까 코로나도 많이 지금 발생하는 그런 이제 시즌입니다. 그래서 이 야생 산돌배 이 원종 같은 경우에는 일반 재배산 그 돌배와 달리 약효가 정말 뛰어납니다. 뭐 웬만한 기침 감기는 메포마 잡수시도 효능을 봅니다. 그리고 주 효능은 기침, 감기, 가래, 천식, 비염, 그 외에도 뭐 폐질환, 기관지염, 소화불량, 당뇨, 관절염 등에 아주 두루 쓰이는 아주 선약입니다. 이 어린 아이부터 시작해서 뭐 남녀노소 할 것 없이 모두 다 음용할 수 있는 선약이라고 할 수 있겠습니다. 그리고 이 산돌배 같은 경우에는 서리를 꼭 맞아야 이 약성이 있기 때문에 늦가을에 채취를 해야 됩니다. 이 열매가 달렸다 해가지고 익지 않은 열매는 약효가 거의 없다고 보시면 됩니다. 이런 이제 야생 산돌배 수백 년 이상 된 이런 원종 산돌배를 채취해가지고 이렇게 저 산 쪽을 내려가서 또 뭐 약수물로 길어서 잽을 내려가지고 기관지 질병으로 고생하시는 분들에게 그리고 어린 아이 감기 등 아주 좋은 그런 약재이기 때문에 잽을 내려서 필요하신 분들에게 공급하도록 하겠습니다. 그리고 가격도 좀 저렴하고 약성 있는 돌배를 공급할 것을 약속드립니다. 예, 감사합니다.